ఆస్ట్రేలియాలో లాంగ్ వీకెండ్ వచ్చిందంటే చాలు ఏమంటారు, రోడ్ల మీద పడతారు. ఇద్దరిది సేమ్ 4 ట్రక్స్. ఎప్పట్లా రెగ్యులర్ క్యాంపింగ్ కాకుండా ఈసారి వైల్డ్ క్యాంపింగ్ అండ్ వైల్డ్ ఆఫ్ రోడింగ్. సో ఇద్దరం వెంటనే చలో బ్లూ మౌంటైన్స్. మొత్తానికి చీకటి పడేంత వరకు అడవిలో డ్రైవ్ చేసుకుంటూ వెళ్ళిపోయాం. మొత్తానికి ఫుల్ ఆఫ్ రోడింగ్ చేసుకుంటూ ఓ చోట ఇంకా క్యాంప్ సెట్ చేసుకుని హాయిగా క్యాంప్ ఫైర్లో కూర్చుని మార్నింగ్ ఫుల్ కోల్డ్, అసలు వింటర్లో నేచర్ సౌండ్స్ మధ్యలో అలాగా చక్కగా బ్రేక్ఫాస్ట్ అండ్ కాఫీ కుక్ చేసుకుని చాలా రిలాక్సింగ్. అసలు ఇట్ వాజ్ అన్ అమేజింగ్ ఎక్స్పీరియన్స్. అసలు పొద్దున నైట్ వచ్చిన దారి చూస్తే ఫ్యూజులు ఫట్టుమన్నాయి. ఈసారి ఆఫ్ రోడింగ్ లో కార్ని ఫుల్ టార్చర్, దానికే మాటలు వస్తే నన్ను చక్కగా మింగే అనేది. ఆస్ట్రేలియాలో ఆఫ్ రోడింగ్ అనేది ఒక మంచి కల్చర్. ఎవరైనా ఇలా ఇరుక్కున్నారంటే చాలు, అసలు పరిచయం లేకపోయినా అందరూ వస్తారు హెల్ప్ చేయడానికి, మన దగ్గరుండి ఆ అబ్స్టెకల్ ని దాటించడానికి. అలాగే మనకి అక్కడ ఒక ఆజీ కపుల్ ఫ్రెండ్స్ అయ్యారు. వాళ్ళ వైఫ్ వెనకాల నా కార్ని నోటీస్ చేస్తుంది, మనోడు ముందు నాకు డైరెక్షన్ ఇస్తున్నాడు. ప్లీజ్ సబ్స్క్రైబ్.